흰둥이 안녕. 잘 있었어? 그렇게 반가워? 어? 아이고야, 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 아이고 저, 아이고야. 아이고 아파, 아이고 아파. 가지마, 가지마, 가지마. 가지마, 가지마야? 간식 한번 줘봐 여보. 개껌. 아버지네 지금의 풍경입니다. 배추를 심어 놓으셔가지고 지난번에 딱 만들어놨던 요 자리에 배추, 김장 배추, 김장 무를 심어 놓으셨네요. 우와, 이 많은 배추를 또 담으려면 얼마나 힘드실까? 대파도 엄청 잘 컸다. 이제 콩도 이제 싹을 앞두고 있네요. 노랗게 익었네. 이렇게 노랗게 익을 때 따는 거 아닌가? 여기는 김장무. 감이 아주 노랗게 익었어요. 또 감도 수확해야 할 철입니다. 이렇게 풍경이 바뀌었습니다. 우리 그때 사과 하나 따먹어도 돼? 물어봤던 그 사과밭. 사과가 많이 열리진 않았네. 하나 따먹어도 될 것 같은데 저건 물어보고 따먹어야겠다. 팥콩. 그래도 잘 자랐네. 아, 저렇게 지지대들을 만들어줘야 하는구나. 근데 나는 지금 지지대를 안 만들어줘서 푹 가라앉는구나. 얘는 단감인데 단감도 따가야겠네. 가을 풍경 보기만 해도 좋아요. 근데 시골은 이 시기가 제일 바쁜 시기예요. 아버지! 사과 하나 따먹어도 돼요? 이제 허락 맞고 먹어야 농약 쳤는지 안 쳤는지 모르니까. 따먹어도 돼요? 에? 내놓으시라고. 예. 하나 맛을 봐야겠네. 따서. 고추는 다 수확이 끝나서 다 뽑았어요. 저기 이제 냉장고에 얼려놓고 먹을 수 있게 청양고추를 저거 좀 따가야겠다. 지난번 마늘 심었던 밭도 마늘이 무럭무럭 자랐고요. 오, 이제 감자 꽃이 폈다. 가을 감자. 뭐도 좀 있으면 수확할 것 같네. 콩밭매는 그 콩밭이 여기 이제 노랗게 다 익었네요. 콩 또 두들겨야겠네요. 콩 뽑아서. 자, 이렇게 오늘 또 시골 영상 찍어봤습니다. 좀 이따가 이제 저녁에 캠핑 모드로 캠핑 준비를 해서 고기를 거먹고 먹방을 할게요. 맛을 보기 위해서 하나 따보겠습니다. 오이씨, 오우 단단해. 오. 이 중에서 어떤 애를 따먹을까? 먹음직스럽네. 여기 좀 벌레 먹는 애가 있으니까 얘 먼저 따먹어야겠다. 얘를 하나 따갔어. 오, 맛있겠다. 요 하나 따겠습니다. 얘랑 큰 사과, 왕사과네, 왕사과. 위에 하나, 이렇게 2개, 3개, 감과 사과 땄습니다. 펼쳐보겠습니다. 일도 좋지만 노는 것도 중요하니까. 집 앞 공터에 설치를 하니까 이렇게 풀밭 잔디가 있어서 좋네요. 저는 막간을 이용해서 텐트를 열심히 치고 계세요. 그 옆집 이사 가면서 언니가 준 거를 지금까지 보관만 하고 밖에 거 치기는 처음이에요. 캠핑의 달인이십니다. 우리 오라버니는 캠핑을 많이 다니셨었어요. 뭐 캠핑 멀리 갈 필요가 있습니까? 이렇게 시골에 와서 일 한 차례 하고 한쪽 공터에 이렇게 펼치고 쉬다 가면 그게 바로 를 몰라서 못한 건데. 아, 우리 둘째 오빠의 솜씨예요. 아주 꼼꼼하게. 우리는 쳐봅니다. 오늘 좀 누워서 쉬면 되는데 지금은 쉴 시간이 없어요. 일을 해야 돼. 일단 저녁에나 좀 쉬시고요. 많이 쉬셨으면 우리 이제 2차 일을 하셔야 합니다. 어떻게 보면 애기 그림으로도 보이게 돼요. 저는 우리 오라버니는 대왕 하트라 합니다. 우리 오라버니가 힘든 와중에도 우리 캠핑 분위기 제대로 느껴야 한다고 화롯불에 불을 지피셨습니다. 여기에 이제 삼겹살을 구울 거고요.
이렇게 지금 저녁 나름대로의 캠핑 감성이 보입니다. 이렇게 텐트가 있는데 아직 철수는 못했어요. 내일 비 올지 몰라서 망설이고 있는 중인데 춥다. 잠바 입어야겠다. 그렇게 소원하던 캠핑을 우리 기호 좋다고 박수치고 있네. 우리 기호 오늘 하루 종일 고생했어요. 기호 좋아? 우리 랜턴 이번에 제대로 사용이 되네. 이거 그때 걷기대회에서 탄 선물인데. 아우, 이제 삼겹살을 맛있게 굽고 있습니다. 랜턴 건전지로 하는 처음이시잖아. 캠핑 처음. 어떠세요? 이런 분위기. 하루 종일 다 고생을 많이 했어요. 캠핑 감성 온 식구가 모였습니다. 삼촌네와 우리 식구, 오빠, 아버지 지금 저녁에 만찬을 하고 있어요. 삼겹살 만찬. 맛이 어떠십니까? 맛있어요. 분위기는 어떠세요? 이런 분위기 처음이시죠? 70평생 넘도록습니다. 70평생 처음이시고 80평생 처음 느끼시는 감성이십니다. 다들 맛있게 드세요. 이제 우리 컵라면 캠핑하면 컵라면이죠. 자, 컵라면 완성됐습니다. 삼촌. 지금 우리 삼촌도 캠핑 소세지 맛도 보시고. 자, 이건 기호 거. 자, 기호 컵라면. 근데 보이냐? 보여요. 잘 찍어봐. 오빠 얼굴 나오는 거 싫으시대. 자, 이 라면을 이렇게 딱 저어줘서. 자, 캠핑 처음 해보니까 어떠시오? 캠핑 처음 해보니까 어떠시냐고. 이런 분위기. 이렇게 오고 싶어서 온 거지. 아버지는 먹는 거지. 잠시도 아니야. 하늘에서 보는 달밤, 그 구름 속에 달이 서서히 보여요. 우리는 아직도 캠핑 중. 2차 고기 굽고 있는 중. 고기 먹고 라면 먹고 오늘도 열심히 고구마 캐고 또 다음을 기약하며 오늘 영상은 여기까지입니다. 긴 시간 시청해주셔서 감사하고요. 대충맘의 브이로그 여기까지입니다. 감사합니다. 좋은 하루 되세요.